안녕하십니까? 세상의 모든 이야기, 그 속에 담긴 깊은 의미를 탐색하는 시간입니다. 우리는 종종 한 사람의 인생이 어떻게 흘러가는지, 그 거대한 물줄기를 바꾸는 힘은 과연 무엇인지 궁금해하곤 합니다. 개인의 노력일까요? 아니면 보이지 않는 운명의 손길일까요? 오늘 우리는 한국의 전통적인 운명 철학인 사주명리학의 관점을 통해 한 시대를 풍미했던 어느 인물의 삶을 깊이 들여다보고자 합니다. 이 이야기는 특정 개인에 대한 평가가 아닌 한 인간의 흥망성쇠를 통해 우리 모두의 삶과 운명을 반추해보는 성찰의 시간이 될 것입니다. 우리의 마음을 넓히는 지혜로운 이야기를 듣는 것은 그 자체로 하나의 축복입니다. 만약 오늘 이야기가 여러분의 마음에 의미 있는 울림을 준다면 그 축복을 주변과 함께 나누어 주십시오. 여러분의 구독과 공유는 저희가 더 깊이 있는 이야기를 만들어 나가는데 큰 힘이 됩니다. 자, 이 제1963년 계묘년에 태어난 한 남자의 이야기 속으로 들어가 보겠습니다. 사주에 따르면 이 인물은 작년부터 올해에 걸쳐 자신의 인생에서 가장 거대한 운명의 변곡점을 지나고 있습니다. 마치 고요하던 강물이 거친 협곡을 만나 소용돌이치는 것처럼 그의 삶의 흐름 전체가 크게 바뀌는 시기인 것입니다. 일반적으로 운이 바뀐다고 하면 더 좋은 방향으로의 상승을 기대하지만 그에게 찾아온 변화의 바람은 매서운 측면이 더 강하게 보입니다. 그의 이름이 세상에 더 널리 알려지게 되지만 그 명성은 밝은 빛보다는 어두운 그림자를 동반합니다. 끊임없는 관제구설, 즉 법적인 문제와 사람들의 입방아에 오르내리는 일이 잦아지고 크고 작은 송사에 휘말릴 기운이 매우 강하게 나타납니다. 그의 인생에 있어 가장 큰 획을 긋는 중요한 변화가 일어나야 할 시기이지만 그 변화가 안타깝게도 순탄한 길로 향하고 있지는 않은 모습입니다. 그렇다면 그는 어떤 사람일까요? 그의 본질적인 기운을 들여다보면 그는 타고난 지도자의 기질을 가지고 있습니다. 사람들을 품고 아우르는 포용력과 강력한 리더십을 지닌 인물입니다. 그가 어떤 의견을 제시하면 수많은 사람들이 그의 뜻을 지지하고 따르는 힘이 있습니다. 마치 거대한 자석처럼 주변 사람들을 끌어당기는 매력을 가졌기에 기업의 총수나 조직의 대표, 즉 어떤 집단의 우두머리로서 살아갈 운명을 타고났다고 볼 수 있습니다. 이러한 강력한 힘은 어디에서 비롯된 것일까요? 신의 관점, 즉 거대한 운명의 시선으로 그를 본다면 그는 철저히 자수성가한 인물입니다. 누구의 도움 없이 오직 자신의 노력과 인내, 그리고 꺾이지 않는 끈기와 오기로 지금의 자리에 올랐습니다. 하늘과 땅, 그리고 조상마저 그의 그 성실함과 노력을 가상히 여겨 돕는다고 할 만큼 스스로의 길을 개척해온 인물입니다. 하지만 사람의 눈으로 보는 그는 사뭇 다릅니다. 그의 강인한 의지와 목표를 향한 거침없는 행보는 때로는 독한 사람, 물불 가리지 않는 사람으로 비춰지기도 합니다. 살아남기 위해 그리고 자신의 뜻을 관철하기 위해 때로는 날카롭고 단호한 모습을 보였을 것입니다. 이는 한 인간이 가진 양면성과도 같습니다. 신의 눈에는 칭찬받을 만한 노력이 인간의 눈에는 때로 두려움의 대상이 될 수 있는 것이지요. 그의 건강운을 보면 나이가 있는 만큼 세월의 흔적을 피할 수는 없겠지만 병마와 싸우다 자리에 쓰러져 누워야 할 정도의 큰 우환은 보이지 않습니다. 감기를 앓듯 잔병치레는 있을 수 있으나 그의 의지를 꺾을 만한 심각한 병은 그를 비껴갈 것으로 보입니다. 또한 그는 금전 때문에 힘들어할 사람은 아닙니다. 돈이 그의 인생을 좌지우지하는 가장 큰 변수는 아니라는 의미입니다. 문제는 그의 운세가 인생의 정점을 지나 완만한 내리막길에 접어들었다는 점입니다. 우리는 누구나 인생의 전성기라는 것을 경험합니다. 가장 밝게 빛나고 모든 것이 뜻대로 이루어지던 시절,
그는 그 황금기의 기억에서 쉽게 벗어나지 못하는 듯 보입니다. 나 때는 마리아라는 과거의 영광에 머물며 그 시절의 빛을 되찾기 위해 끊임없이 노력하지만 결과는 예전만큼 만족스럽지 못할 것입니다. 마치 한때 세상을 태울 듯이 활활 타오르던 거대한 불꽃이 이제는 서서히 사그라들며 마지막 온기를 간직한 숯불이 되어가는 과정과도 같습니다. 지금 그가 하는 많은 행동들은 진정한 전진이라기보다는 현재의 위치를 지키기 위한 버티기에 가깝습니다. 사람들에게 보여주기 위한 이미지 메이킹, 즉 자신의 진심을 드러내기보다는 남들의 눈에 비치는 자신의 모습을 계산하는 시기를 보내고 있습니다. 내면의 진실보다는 외적인 이미지가 더 중요하다고 스스로 판단하고 있는 것입니다. 그렇다면 그의 인생에서 가장 아쉬운 점은 무엇일까요? 바로 때와 시기가 어긋났다는 점입니다. 만약 그의 인생에서 가장 큰 뜻을 펼칠 기회가 지금보다 몇 년 앞서 그의 운이 하늘을 찌를 듯한 최전성기와 맞물렸더라면 결과는 완전히 달라졌을 것입니다. 그는 의심의 여지 없이 자신의 목표를 100% 달성했을 것입니다. 하지만 운명은 그에게 완벽한 시기를 허락하지 않았습니다. 이제 그는 이미 한 번 꺾인 운의 흐름 속에서 다음을 도모하고 있습니다. 그를 믿고 따르는 수많은 사람들과 함께 말입니다. 그는 결코 자신을 따르는 이들을 악의적으로 희생시키는 사람은 아닙니다. 나만 잘 먹고 잘 살겠다는 이기적인 지도자는 아닙니다. 하지만 자신의 욕심과 만족이 먼저 채워져야 비로소 그 온기가 주변 사람들에게도 나눠지는 형태일 것입니다. 앞으로 그에게 또 한 번의 기회가 올 수 있을까요? 가능성이 전혀 없지는 않습니다. 마치 가뭄 끝에 단비가 내리듯 혹은 복권에 당첨되듯 기적적인 운이 따른다면 다시 한 번 기회가 찾아올 수도 있습니다. 하지만 이미 내리막길에 접어든 운세를 거슬러 다시 정상을 향하는 것은 웬만한 노력과 행운 없이는 불가능에 가까운 일입니다. 하늘과 땅의 기운이 다시 한번 그를 위해 완벽하게 맞물려야만 가능한 일일 것입니다. 결국 이 이야기는 우리에게 운명이란 무엇인지 묻고 있습니다. 한 인간의 강력한 의지와 노력만으로 모든 것을 이룰 수 있는 것일까? 아니면 결정적인 순간에는 보이지 않는 때의 도움이 반드시 필요한 것일까? 한 시대를 움직이려 했던 한 지도자의 삶을 통해 우리는 한 인간의 인생이란 정점에 오르는 과정만큼이나 그 정점에서 내려오는 길을 어떻게 걸어가는지가 중요할 수 있다는 것을 생각하게 됩니다. 이것은 한 남자의 어깨에 지워진 운명의 무게에 관한 이야기입니다.